자, 이번엔 잠시 쉬었다가 계속 이어서 가도록 하죠. 시간이 금방 이렇게 됐네요. 잠시 쉬었을 뿐인데 이게 시간이 빨리 갈 줄 몰랐네요. 자, 지금 본 영상, 지금 보고 계신 본 영상은 후원에 관한 걸 지금 방송과 녹화하고 있습니다. 저에게 후원했던 것을 환불해달라는 것에 대해서 알려드리도록 하죠. 자, 후원했는데 환불해달라고 하시는데, 제가 잠시 앞에서 콘텐츠를 다뤘다가 쉬면서 많은 고민을 했습니다. 미성년자가 이거 후원한 것을 환불해줘야 하나 말하나, 여러모로 고민했습니다. 결국 저는 이렇게 결정을 내렸습니다. 일단 화면을 천천히 넘기면서 일단 결론부터 말씀드리고 그 다음에 부가적인 설명을 드리도록 하죠. 자, 아프리카 TV BJ에게 1억 별풍선을 보낸 초등학생, 방통위는 어떻게 환불 조치를 받을 수 있었을까요? 투네이션인데요. 뿐만 아니라 각종 후원 플랫폼들이 많습니다. 다음에 시시미님의 환불 사태, 이거 예전에 처음에 트위치 TV부터 이게 시작되어서 아프리카 TV 하쿠나 라이브까지 비일비재하게 일어났죠. 다음에 유튜브는 슈퍼챗으로 후원하기 있죠. 옆에 대도서관님 화면 옆에 실시간 채팅에서 후원하면 맨 위에 상단이 노출되거든요. 다음에 슈퍼땡스라는 일부 유튜버 분들에게만 사용할 수 있는 기능이거든요. 동영상을 보면서 후원할 수 있는 이게 후원 기능과 똑같은 약간 우회적인 제도입니다. 자, 결론부터 말씀드리자면 저는 환불을 안 하도록 하겠습니다. 이메일이나 댓글, 쪽지, 실시간 채팅을 통해서 환불해달라는 도배하는 걸 하지 마세요. 그러면 저에게 정령 환불해달라 하면 방법은 있습니다. 그게 뭐냐면 민사소송하고 형사소송을 전부 다 걸으세요. 환불 안 하면 그냥 사기죄로 고소하시라는 말입니다. 단 여기서 제가 조건을 걸겠는데, 특히 미성년자 분들이 약간 교육이 안 된 근본이 있거든요. 제가 뭘 얘기하자면 교육 이전에 언어부터 존재한다는 거죠. 언어가 없으면 국가는 있을 수 없으며 나아가서 역사도 존재하지도 않겠죠. 덧붙여서 교육도 존재하지도 않겠고요. 언어가 없는데 교육이 존재하겠습니까? 제가 앞에 콘텐츠를 다룬 것처럼 돈에 대한 경제를 배워야 한다, 제가 이렇게 말했는데요. 교육의 근본은 언어라고 그렇게 보거든요. 저는 후원한 것을 환불해달라면 가장 먼저 재활의학과의 언어 재활사한테 찾아가라고 전 이렇게 한 가지 조건을 제시할 겁니다. 민사소송이든 형사소송을 걸더라도 반드시 재활의학과나 다른 분과의 언어 재활사한테 찾아가서 진료를 받는 거는 저는 그거 받아들이기 전까지는, 수용하기 전까지 끝까지 버틸 작정입니다. 앞으로 이 후원을 제도를 통해 난 유명세를
있다고 해서 큰 금액을 후원한 것에 대해서 책임은 본인에게 있다는 사실을 명심하고 또 명심하시길 바랍니다. 뭐 자녀 교육을 못했다. 물론 그쪽의 사정은 알겠습니다만 그 제가 봤을 땐 국어 언어에 대한 문제라고 보거든요. 뭐 학습 결손 뭐 이런 얘기가 뭐 많이 나오긴 하죠. 근본을 무시한 채로 교육받으면은 뭐 그게 효과가 나겠습니까? 안 나죠. 뭐 그 환불 사태를 일으킨 뭐 당사자는 뭐 아프리카 TV, 트위치 TV, 하쿠나 라이브 등등 각종 플랫폼을 보지 말라는 건 그 제가 봤을 땐 억지라 보거든요. 차라리 그 후원할 돈으로 그냥 방송용 컴퓨터를 사서 본인이 방송과 녹화를 하라는 게 어떨까 싶습니다. 또는 다른 플랫폼 실시간 방송 보지 말고 오로지 유튜브 동영상만 봐라. 그러한 교육적인 방법을 유도하면 좋지 않을까 전 그렇게 보고 있습니다. 자, 앞에서 결론 내죠. 저는 환불 안 하겠다 했는데 물론 뭐 당사자 측에서 민사소송과 형사소송을 뭐 건다고 하시면 저는 분명히 재활의학과 언어 재활사한테 먼저 진료를 받고 하라고 했습니다. 물론 여기서 뭐 의사소견서와 같은 그런 진단서가 필요하겠지만 말이죠. 그 증거 없이는 저는 결단코 수용하지 않는다고 좀 그렇게 강력하게 버틸 작정입니다. 자, 이상 후원 및 환불 사태에 대한 거 이렇게 단호하게 정리했습니다. 앞으로 이제 후원한 것을 환불해달라는 거는 그 당사자가 언어 재활사한테 진료를 받기 전까지는 저는 끝까지 버틸 작정입니다. 정령 환불 받고 싶거든 뭐 민사소송과 형사소송 건 다음에 하시고요. 여기서 뭐 당사자한테 혹시 그 언어 재활사한테 진료를 보셨나요? 제가 이렇게 물어보면 만일에 받았습니다 하면은 그에 대한 의사소견서와 유사한 그런 진단서를 제시하시길 바랍니다. 아시겠죠? 자, 이상으로 후원에 대해 관해서 마치도록 하겠습니다.